제가 추천하는 인기 제품, 먼저 대망의 1위부터 볼까요? 배송이 빨라서 주문하자마자 바로 받을 수 있고 써본 사람들이 왜 이제 샀을까 할 정도로 만족도가 높아요. 2위는 실용적이고 사용법도 쉬워서 재구매가 많이 있는 아이템이에요. 자세한 상품 정보는 더보기나 댓글 링크에서 확인해보세요. 후회 없는 선택이 되실 겁니다. 3위는 튼튼한 내구성과 가성비 덕분에 오래 쓸 수 있는 가성비 제품이에요. 저도 좋아하는 제품이라 추천드리고 싶어요. 제품 정보는 댓글 참고해주세요. 4위는 세련된 디자인의 마감도 깔끔하고 배송도 빨라서 선물용으로 인기 많아요. 요즘 인기 있는 제품으로 소문이 났다고 하던데요. 후기들도 꼭 한번 살펴보세요. 마지막 5위는 가격 대비 기능이 알차고 리뷰에서도 칭찬이 끊이지 않는 스테디셀러예요. 마음에 드셨다면 좋아요와 구독도 눌러주세요.